The Epistle to Philemon. Πρὸς Φιλέμωνα. Chapter 1. Παῦλος, δέσμιος Χριστοῦ Ἰεσοῦ, καὶ Τιμόθεος ὁ ἀδελφός, Φιλέμωνι τῷ ἀγαπητῷ καὶ συνέργῳ ἡμῶν, καὶ Ἀπφίᾳ τῇ ἀγαπητῇ, καὶ Ἀρχίπῳ τῷ συστρατιωτῇ ἡμῶν, καὶ τῇ κατ᾽ οἶκόν σου ἐκκλησίᾳ. Χάρις ὑμῖν καὶ εἰρήνη ἀπὸ Θεοῦ Πατρὸς ἡμῶν καὶ Κυρίου Ἰεσοῦ Χριστοῦ. Εὐχαριστῶ τῷ Θεῷ μου παντότε μνείαν σου ποιούμενος ἐπὶ τῶν προσευχῶν μου, ἀκουών σου τὴν ἀγάπην καὶ τὴν πίστιν ἣν ἔχεις πρὸς τὸν Κύριον Ἰεσοῦν καὶ εἰς πάντας τοὺς ἁγίους. Ὅπως ἡ κοινωνία τῆς πίστεώς σου ἐνεργὴς γενεῖται ἐν ἐπιγνώσει παντὸς ἀγαθοῦ τοῦ ἐν ἡμῖν εἰς Χριστὸν Ἰεσοῦν. Χάριν γὰρ ἔχομεν πολλὴν καὶ παρακλῆσιν ἐπὶ τῇ ἀγάπῃ σου, ὅτι τὰ σπλάγχνα τῶν ἁγίων ἀναπεπαύται διὰ σοῦ, ἀδελφέ. Διὸ πολλὴν ἐν Χριστῷ παρησίαν ἔχων ἐπιτάσσειν σοι τὸ ἀνῆκον, διὰ τὴν ἀγάπην μᾶλλον παρακαλῶ τοεῦτος, ὧν ὡς Παῦλος πρεσβυτὴς νοὐνίδη καὶ δέσμιος Ἰεσοῦ Χριστοῦ. Παρακαλῶ σε περὶ τοῦ ἐμοῦ τέκνου, ὃν ἐγέννησα ἐν τοῖς δεσμοῖς μου, Ὀνήσιμον, τὸν πότει σοι ἄκριστον, νοὐνίδη σοι καὶ ἐμοὶ εὔκριστον, ὃν ἀνέπεμψα. Σοῦ δὲ αὐτὸν, τοῦτ᾽ ἐστιν τὰ ἐμὰ σπλάγχνα, προσλαβοῦ, ὃν ἐγὼ ἐβουλόμην πρὸς ἐμαῦτον κατηχεῖν, ἵνα ὑπέρ σοῦ διακονῇ μοι ἐν τοῖς δεσμοῖς τοῦ εὐαγγελίου. Χώρις δέ τις σῆς γνώμης οὐδὲν ἐθέλησα ποιῆσαι, ἵνα μὴ ὡς κατὰ ἀνάγκην τὸ ἄγαθόν σου, ἢ ἀλλὰ κατὰ ἑκούσιον. Τάχα γὰρ διὰ τοῦτο ἐχωρίσθη πρὸς ὥραν, ἵνα αἰώνιον αὐτὸν ἀπηχῇς, οὐκέτι ὡς δοῦλον, ἀλλ᾽ ὑπερ δοῦλον ἀδελφόν, ἀγαπητόν, μαλίστα ἐμοί, ποσῷ δὲ μᾶλλον σοι καὶ ἐν σάρκι καὶ ἐν Κυρίῳ. Εὖ με ἔχεις κοινῶνον, προσλάβου αὐτὸν ὡς ἐμέ. Ἐ δέ τι ἐδικήσειν σε ἢ ὀφειλὴ τοῦτο ἐμοὶ ἐλλογεῖ; Ἐγὼ Παῦλος ἐγράψα τῇ ἐμῇ χειρὶ, ἐγὼ ἀποτισῶ, ἵνα μὴ λέγω σοι ὅτι καὶ σεαὐτὸν μοι προσωφειλείς. Ναὶ, ἀδελφέ, ἐγὼ σοῦ οἶναμην ἐν Κυρίῳ ἀναπαύσων μου τὰ σπλάγχνα ἐν Κυρίῳ. Πεποιθὼς τῇ ὑπακοῇ σου ἐγράψα σοι, εἰδὼς ὅτι καὶ ὑπὲρ ὃ λέγω ποιήσεις. Ἅμα δὲ καὶ ἑτοιμάζῃ μοι ξενίαν, ἐλπίζω γὰρ ὅτι διὰ τῶν προσευχῶν ὑμῶν χαρισθήσομαι ὑμῖν. Ἀσπαζόνται σε Ἐπαφρᾶς ὁ συναἰχμάλωτός μου ἐν Χριστῷ Ἰεσοῦ, Μᾶρκος, Ἀριστάρχος, Δῆμας, Λούκας οἱ συνέργοι μου. Ἡ χάρις τοῦ Κυρίου ἡμῶν Ἰεσοῦ Χριστοῦ μετὰ τοῦ πνεύματος ὑμῶν. Ἀμήν.